ఈరోజు మన గార్డెన్లో హార్వెస్ట్ చేసిన మునగాకు పెసరపప్పు తాలింపు చేసుకుందాము. ములక్కాయ కాకుండా మునగాకుతో ఎన్నో ఆరోగ్య ప్రయోజనాలు ఉన్నాయి. మునగాకుతో ఫ్రై, పప్పులు, పచ్చళ్ళు, కారప్పళ్ళు అలా ఎన్నో రకాలుగా చేసుకోవచ్చు. ఈరోజు చాలా తక్కువ ఆయిల్తో సింపుల్గా మునగాకు పెసరపప్పు తాలింపు చేద్దాము. ముందుగా మన గార్డెన్లో హార్వెస్ట్ చేసిన మునగాకుని నీట్గా ఏరుకుని కాళ్ళేమి లేకుండా ఒక స్ట్రైనర్లో వేసి కడిగి పెట్టుకోవాలి. అలా కడిగి పెట్టుకున్న మునగాకు, నానబెట్టి పెట్టుకున్న పెసరపప్పు, మనం తీసుకున్న మునగాకు సరిపడినంత పెసరపప్పు వేసి కొంచెం అంత వాటర్ వేసి స్టవ్ సిమ్లో పెట్టుకుని ఉడికించుకోవాలి. ఎక్కువ వాటర్ వేసి ఉడికాక పారిపోయకుండా కొంచెం వాటర్ వేసి చక్కగా ఎగిరిపోయేలాగా ఉడికించుకుందాము. అలా అయితే విటమిన్స్ కూడా వేస్ట్ అవ్వకుండా ఉంటాయి. అలా ఉడికించిన మునగాకు పెసరపప్పును పక్కన పెట్టేసి అదే స్టవ్ పైన బాండీ పెట్టి 2 స్పూన్ల ఆయిల్ వేసి ఆయిల్ వేడయ్యాక ఎండుమిర్చి, ఆవాలు, జీలకర్ర, శనగపప్పు, మినపప్పు, వెల్లుల్లి అన్నీ వేసి తాలింపు వేగాక ఒక ఉల్లిపాయ నుంచి కట్ చేసిన ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చీలు 2 చీలికలుగా చేసిన వేసి వేయించుకుని దోరగా వేగాక పసుపు, ఉప్పు, కారం వేసి వేయించుకుని ఉడికించిన మునగాకు పెసరపప్పు కూడా వేసి వేయించుకుని స్టవ్ ఆఫ్ చేయటమే. వేడి అన్నంలోకి చాలా బాగుంటుంది. ఆరోగ్యానికి ఎంతో మేలు.